จำเรียบสู้บ่มนักนี่สบายจิตอ๊อจ้ะงั้นจุชื่อมื้อนี้ครูพี่ดาวมื้อเอ้ยติเลยจ้ะได้งั้นนี้คือนักครูพี่ดาวมีเมเรียนมื้อยืนมาใจตรงแม้ได้เมเรียนยืนนั้นคือใหญ่ปีสมาธิแปลกะជាមួយនឹងសម្រាប់ធម្មជាតិណាចាបងប្អូនគ្នាចាតកតឹងទៅនឹងបញ្ហាសម្រាប់នេះគឺនៅតាមអតិជនចាក៏ដូចជា fan fan គាត់ឆ្ងល់ក៏ដូចជាលើកឡើងពីច្បាស់តកតឹងទៅនឹងបញ្ហាសម្រាប់តើវាកាត់មួយណាល្អវាកាត់នឹងសម្រាប់មួយណាល្អជាងចាមួយណាដែលគេអត់តម្លៃជាងពេលខ្លះអ្នកម៉ាក់ម៉ាក់គាត់ឮតែគេនិយាយថាគាត់ទៅសម្រាប់ដល់ធម្មជាតិបានហៅថាជាបើគេហៅថាម៉ាក់ពិតប្រកបអីចឹងណាអ្នកដែលសម្រាប់ដល់ແລະការគេអត់សូវទូស្គាល់គេអត់សូវអត់តម្លៃអីចឹងណាមានម៉ាក់ម៉ាក់ដែលគាត់សម្រាប់ដែលគាត់ជាច្រើនដែលគាត់មានការអក់អក់អក់អន់សុភុនចិត្តអីចឹងទៅណោះចាអញ្ចឹងនេះគឺអ្នកគូចង់មកឲ្យលើកចានិយាយអំពីបញ្ហាហ្នឹងដើម្បីឲ្យយើងយកទៅគិតហើយស្ដាប់ទឹកមើលទៅថាវាយ៉ាងម៉េចបើដែលសំខាន់ការយល់ឃើញក៏ដូចជាការទទួលបាននៅចំណេះដឹងណោះចាយើងយកឃើញមិនអាហ្នឹងយើងជាអ្នកកាត់ដេកខ្លួនឯងទៅចុះណាចាពួកបងប្អូនតេតឹងទៅនឹងការសម្រាលគឺចំពោះម៉ាក់ម៉ាក់គឺសំខាន់មែនតើមិនថាសម្រាលដែលវាកាត់មិនថាសម្រាលធម្មជាតិទេណោះចាសម្រាលដែលធម្មជាតិក៏កើតបានកូនចាមួយឬក៏ពីរយ៉ាងតាមកូនយើងភ្លុកឬក៏មិនភ្លុកអីចឹងណា1 2 3អីចឹងតែចាសម្រាលដែលធម្មជាតិបើសិនជាយើងសម្រាប់ដែលជោគជ័យគឺយើងនឹងទទួលបានកូនទីស្លាញ់របស់យើងដូចគ្នាណាចាធម្មជាតិក៏បានកូនទីស្លាញ់វាកាត់ក៏បានកូនទីស្លាញ់ណាចាឲ្យតែយើងជោគជ័យជាងតើតើទៅនឹងពាក្យថាសម្រាប់ចាស់ចាស់ក៏តែងតែនិយាយឲ្យឆ្លងទន្លេឆ្លងទន្លេចាអញ្ចឹងពាក្យឆ្លងទន្លេទន្លេតែទូជានេះធំមួយបងមើលចាអញ្ចឹងអាការសម្រាប់ហ្នឹងគឺវាអញ្ចឹងដូចគ្នាគឺវាត្រូវមានបញ្ហាឧបសគ្គយ៉ាងច្រើនចាលុត្រាតអ្នកម៉ាក់ហ្នឹងគឺគាត់រឹងមាំគាត់ខ្លាំងក្លាគាត់សុខភាពល្អចាហ្នឹងហើយនេះគ្រូពេទ្យជំនាញមកបន្ថែមទៀតទៅគឺធ្វើឲ្យគាត់ទទួលបានភាពជោគជ័យអញ្ចឹងតើតើទៅនឹងការសម្រាប់ដោយធម្មជាតិក៏មានបញ្ហាសម្រាប់ដោយវាកាត់ក៏មានបញ្ហាដែលយើងត្រូវការប្រឈមមុខផងដែរណោះចាហើយតើតើទៅនឹងការសម្រាប់កូននេះទៀតចាបើសិនជាយើងចង់ឲ្យកូនយើងសម្រាប់មកដោយគ្រប់កលោដោយសុខភាពល្អចាសួនទុំល្អចារាងកាយគ្រប់លក្ខណៈនឹងរឹងមាំចាល្អគឺយើងគួរតែសម្រាប់កូនក្នុងចន្លោះចាប់ពី38សប្តាហ៍ទៅ40សប្តាហ៍ហ្នឹងគេហៅថាកូនគ្រប់ខែគ្រប់គីឡូមកមានចាតែសុខថាជុំយើងសម្រាប់ក្រមហ្នឹងយ៉ាងមិនដែរចាសម្រាប់ក្រមហ្នឹងវាអាចបានដែរប៉ុន្តែវាអាចនឹងមានហានិភ័យច្រើនដូច37សប្តាហ៍អញ្ចឹងចាកូនខ្លះក៏រួមកូនខ្លះក៏អត់រួមអីចឹងទៅណាចាកូន7 8ខែហ្នឹងវាពិបាកអូខេចាវាពិបាកត្រង់ថាពេលខ្លះវាក៏អាចរួមពេលខ្លះក៏អត់អាចរួមតែបើយើងបាន38ទៅ40អាហ្នឹងគឺល្អខ្លាំងណោះចាគឺល្អខ្លាំងមកគ្នាចាហ្នឹងឯងអញ្ចឹងចង់លើកទឹកចិត្តឲ្យបងប្អូនទាំងគ្នាម៉ាក់ម៉ាក់យើងទាំងអស់គ្នាណាអរឲ្យតម្លៃទៅលើសុខភាពកូនច្រើនជាងហុងស៊ុយចាព្រោះតែមួយរយៈហ្នឹងគឺមានគេលើកឡើងតែទៅទៅដល់ការសម្រាប់រយៈកាលទៅផ្អែកទៅលើហុងស៊ុយដែលអត់ទៅពីសុខភាពកូនអញ្ចឹងណាចេតវៈដាក់ថ្ងៃដាក់ខែអញ្ចឹងទៅចាបើមិនវះទេមានបញ្ហាចេះចង់អីអញ្ចឹងណាអ្នកគ្រូលើកទឹកចិត្តឲ្យបងប្អូនអត់គ្នាចាមុននឹងធ្វើការយកកូនយើងត្រូវតែរៀបចំផែនការគ្រួសារឲ្យបានល្អសិនចាំយើងណាចាជាវិញមានតែបញ្ហាអញ្ចឹងអត់ណាបងប្អូនហេចាជាវិញមានបញ្ហាអញ្ចឹងកូនគ្នាអត់តន់គ្រប់ខែល្អផងទៅវះយើងគ្នាចេញទៅសាគិតថាហុងស៊ុយចេញចប់ណាចាអញ្ចឹងចូលយើងមិនគិតតាំងពីអត់តន់មានគ្នាទៅណាចាគិតគូឲ្យហើយឲ្យស្អាតថាឆ្នាំនឹងយើងកើតអត់អីកើតអត់ចាំយកណាចាហើយបើមានគ្នាហើយសូមឲ្យគ្នានឹងរស់នៅឲ្យបានគ្រប់លក្ខណៈឲ្យគ្រប់ក្រនអវយវៈឲ្យសុខភាពល្អឲ្យបានគ្រប់ជ្រុងជ្រោយចាំឲ្យគ្នាកើតមកហើយបើសិនជាយើងខំពើពួរគ្នាហើយឲ្យគ្នាកើតមកលក្ខណៈថាកើតមកកូនមិនគ្រប់តាប់កាត់មកកូនមិនគ្រប់លក្ខណៈកាត់មកកូនអាចនឹងមានបញ្ហាទៅទៅនឹងខួរក្បាលដោយសារតែវាអត់តប់គ្រប់កលោត្រឹមត្រូវគឺថាយើងប្រឹងពើពួនធ្វើអីណោះចាយើងសំណពើឲ្យបងប្អូនគ្នាមិនថាយើងស្គាល់តែពេកកាត់ឬក៏សម្រាប់ដល់ធម្មជាតិទេសូមរៀបចំផែនការគ្រួសារឲ្យល្អណាចាមើលថ្ងៃខែអីមើលឲ្យហើយអាមុនមានកូនចាចាំថាវាល្អចាំយកបើថាមិនល្អទេកុំយកចាកុំធ្វើបាបគ្នាគ្នាបណ្ដោយជាមួយយើងហើយណាចាព្រោះថាឲ្យចង់លើកទឹកចិត្តឲ្យបងប្អូនស្រឡាញ់សុខភាពកុមារចាប់ពួកគ្នាហើយចាប់កំណត់ជាមួយយើងហើយសិតតែមានបនមាននិស័យជាមួយគ្នាហើយណាចាអញ្ចឹងហើយសូមឲ្យកូនកើតមកដោយក្តីស្រឡាញ់ដោយស្នាមញញឹមនិងសុខភាពល្អផងណានេះគឺជា
การสมองเปิดมาในครูจ้าอันเช่นแต่ตอนตั้งการสมราดเอ้ยพอเวลาคัดคือยืนตระการอย่างไม่ตระการตัวเช็คเอโกมือถ้าโกนยืนคลุกกลงนู้นโกนยืนสกปรกอ่อนนู้นไอ้ฉันนั้นนะแต่ยืนอัดคุยกันเวลาการคลุกไงคลุกคล้ายคือหนักแปดแบบบานในจากตาสายคลาดตาเหลืองวิจารตรงหาไงคล้ายคือแบ่งกลุ่มเป็นแต่กำหนดนะคืออาแต่จุดแต่กำหนดตัวเป็นยุบบ่ายตรงนั้นจังจะให้แต่ตัวจังสลบปล่อยบ่งกำหนดนี้เมตตาสักการในนองระหว่างในจุดนี้นำไปไอ้โกนยืนการมั่งมีสกปรกอ่อนนะก้มกำหนดไงได้เบียมนไงโกนกรุกไข่นะจ๊ะจังไปได้ยินตึงมือไอ้โก้ครูกันดังๆค่ะไงงานกรุกไข่กรุกไข่ที่คือกอดอาจเกิดได้เยอะบ้านจังบางคนอาจปรับจัดล็อกปีจัดล็อกนี่ตัวจัดล็อกนี่เยอะอาจการบ้านหลังจำยังเยอะเตอร์คงเยอะมนเยอะมนเปลี่ยนต่อติดจังจังนะจ๊ะในไงให้เติมเติมแต่งสตรีได้สำหรับเป็นของมือชี้คือกดถอยการอย่างไม่ตะการรังมอมตะการรังไพรตะการเลื่อนตะจัดของปีได้ตัวจีกรองครูซาจังบริษัทจีนกดไอให้กดอ่อนมีการดึงตึงจัดเอกลักษณ์กดหนังไอบัตรตึงจัดกดไอในสำราญอัดครูเจงจ้ะแต่แบบกดมีก็ได้สลายมีกำลังจัดอ่อนปีครูไอพองครูเปิดพองจ้ะสวามีบุกมาได้คำพูดนะที่คือกดไอสำราญอัดทอมจิตบาลกรุงหะการสำราญอัดทอมจิตรูตราไตยืนมีหนักอ่อนหงุกซองคณิตการสำราญนั้นมีประกอบด้วยสกสวัสดิ์เพียบหายวิลืนวิลหะวิอัศเมียนสำปีได้หมดทีนี้จ้ะให้แต่ตอนแต่ละปัญหาแบ่งกัดคือการสำราญแบกัดคือเป็นปีอ่ะบุตรคือกอดเตอร์สำราญในครูไอ้แจ้ไม่ได้ค่ะกอดต่อมองไอ้กอดตึงแบกไอ้เนี่ยบุตรคือเป็นปัญหาจ้ะจังบกัดไหนยังเป็นปัญหาโอเคอ่ะไอ้นั่งเวียนเถ่าตายจี้อ่ะตู้ยังเตยเตยจ้ะแต่บกัดไหนได้ยังอ่ะเป็นปัญหาไอ้พ่อให้ยังแต่ส่งแบกแบกคือส่งอ่ะเกิดปีอายุโกนนะทางโกนคือกระโหลกคลายหายเนื้อจำเยอะคือแก่สำราญในแบกัดมานะจ้ะให้แต่เติมเป็นได้ยังสำราญหาวยังเดินไปทางแต่ตอนแต่ละการสำหรับในแบบกัดคือตระการกัดคะแนนจ้าจึงวีตระการจะไปจับปีหมากตัดลายจ้าให้ไปได้แบบกัดที่มีจักนี่กิจจักรทนายสนามเดินจากน้องจังมือสัญจรยืนอัดบานไทยตัวครูยืนอัดบานในสนิมจ้าคือไปได้ยืนสำหรับหาวคืออัดตัวยืนนั่งจับมือจากน้องจ้าไปคลาสสาวผิดเพลียงจ้าวิมิตพอกแขนจ้าถ้าชื่อคะแนนชื่อไอ้บนยืนไทยตัวเหมือนบานอ๋อที่วีอัดมีตัววีอัดมีก็ฮอมวิอัดสัตว์อับจิตคณีไอจังเติร์นนะจากจังครูอายุนี้ประมาณการถ่ายตัวแต่บางยิ่งสำหรับในทอมจิตอัดเงินชุดทนายไอคลางเต๋จากสำหรับในทอมจิตคือการถ่ายตัวคือเรียลืมเจียงจากให้วิสรูเจียงให้วิอัดสัตว์บางปอนตัดดอกระหายทาสไลด์ดึงยืมจางเต๋จากพวกอัดเงินชุดขนมชุดไอจากนามสะดอกก็คืออัดเงินเต๋จากยังไงดูตราตียิ้มสมร้าจับจับแบบครูไอ้กันนะกินเงินที่นั่นกินเงินอะไรสมร้าก็เอาชูจับกินจับนามกระดอมเลยจะไกลนั่นก็เงินได้จากยังไงทอมจีนนั่นก็น่าจะจังอะไรก็ไปใช้กันเต้วิการไปตุ่มเนื้อวิการตายจะเอานักจ่ายยังไงจังบริษัทจีนยังตามต้นยังแบบดังไงยังแบบดังไงจากวิการไปตุ่มเนื้อจากไปยังเป็นแบบตุ่มเนื้อบางจุดดังเท่าอ่ะนั่นกินเงินใช้เงินจบนะจากยังไงจังวิการเงินจะลายประเภทสำหรับจุดที่เราคลานแต่งจ้าจองชื่อกับบ้านอ่ะมันจองชื่อกับบ้านจ้ามีผู้บางอย่างจ้าจึงสำหรับในทอมจิตนี้วินีสรูของการทายความสกปรกจ้าเดือดซาตายเวลาชับสกปรกยังรอผู้ดูยังผู้เวียนจังผู้เวียนกล้องผู้เวียนมาโตจังจ้าบริษัทจียังเมสนามกับบริษัทนามปนะจ้าวิชับทะเลที่ได้ไหมเนี่ยจ้าแต่บริษัทจียังสำหรับในทอมจิตวิอัดเมสนามกับบริษัทไอเย่จ้าวิคอนตัดได้หายเดินทวีมีเยอะไงจังคอนตัดได้ปะเปิดไอติดตัวเต้าจ่ามาตัดไอปลาไงมาตัดไอคือกัดใจห้าคือสูครูทอมแดงจ่าวิอัดมีมาควอตลองอาศกพิษสังขสบูนขัดขนองเยอะนะนะจ่าจะให้เจงงี้ของการถ่ายตะวันจ่าให้ถูกเอาเนี่ยมาได้คือประบาดดึกเนี่ยจ่าจังจีรุ้งจมพุ่มเนี่ยมาลายได้สำหรับไอแวงกัดโกมินกาพอลงบ้านสำหรับไอทอมจิโกมินพอลแบบดึกเนี่ยจ่าถึงการถ่ายตะวันสกปรกจ่าถึงการลิงสังอาทะเลถ้าถึงการถ่ายตะวันแต่เติมกันนองสกปรกพลังกายพลังจิตดูทันทีจังจีรู้แบบรู้จังสลบเออยบอกของคนนี้เอาดำไล่จะดูจีเลือดจิตแต่ดอมาจีแต่ของคนนี้มันแทนสำหรับแรงกายหรือก็สำหรับทงจิตเต็มรู้กฎบังชลองระบบประสาททงทงดึกคนนี้ของตายมุ้ยดอกำลังทุนไอ้ต้อนมุ้ยที่คือดอกำลังจมูกปีแข็งกรายจ่าตายแล้วไปได้กดเอาเกสเออไปหายไอ้หายคือกดถึงการแพ้กองสกปรกบางกดนะคือคลางคาดึกคนนี้จ่ามาจางมาจางมาแดงเตจ่าวิมันมีมุ้ยนาเลือมุ้ยนาเตจ่าไงจังวีประหะประหายคณีจ้ะมันอาจแต่กัดหาอ้อมือในคลังเจียงมือบุคลังเจียงไอเตจ้ะยังไงจังวีมีอย่างมาเลยเนาะจ้ะก่อนแต่สำหรับไอทอมมาเชียดคือยืนปลากำลังครูไอได้ยืนคอมปรังเหมือนเจนโกเมอร์ดอย
คาถาครูไอ้ที่นะจ่านั่งยืนหนึ่งยูหล่อหล่อมวยนั่งได้กับแบบโอรันดีจ่าการชิดจับมวยได้ขมิ้นสำเร็จจ่าเข้าที่นักบัตรตัวเว้นยังเป็นได้ยืนคลื่นสำเร็จก็สลัดหรือก็ยังยำได้ยืนจ่าอันนี้คือเชื่อคาถาได้หลังได้ปะโอรันดีแต่ในกระดูกรอบสำหรับทองชิดคือครูยูหล่อหล่อมดังนะจ่าเจ้าเนี่ยในกระดูกสำหรับทองชิดคือกดนั่งยูหล่อหล่อมดังจ่าดีไอเนี่ยสำหรับด้วยแบบครับคือกดอัดยูหล่อหล่อมดังเต้บันได้ก็ยูหล่อหล่อมแต่เติมกันนั้นก็ประบาดของการถ่ายตอนทะเลถ่ายตอนไอ้จังก็น่าเปิดปูไอ้จังคือกดมีดึกเนี่ยจ่าดังไงบรรยากาศบรรยากาศมาแดดตีเนาะจ่ากรอนตายอมุ้ยโต้อมุ้ยที่มันโต้แต่มันยังไงเนาะจ่าจังดึกตัดจิตเอาไปลองดมลายตลอดก็ต้องออกเคลียจ่ารู้สตาจีเนี่ยมาดึกเคลียเตจ่าดังไงจังของไอ้ก็รอได้จ่าเอาไว้แต่สำคัญคือส่งมาเยี่ยมสับตามการในน้องระบบในจุดเด่นให้ถ่ายได้สารสกปรกคุณไอ้หนึ่งโกนในบ้านอ๋อจ่าส่งสลายสกปรกโกนส่งไอ้โกนกรุบกระโหลกกรุบง่ายจำทวนการสำราญโดยแบกัดหรือก็สำราญทองจีจ่ายังอับอายถึงบังคอมบางเต้ผมประทายยังบังคอมบนเป๊ะถือไอ้โกนยืนอ่านการเมาส์วีอัดเซอร์มินสกปรกอ๋อนะจ่าจังยืนประมาณครูไหนเต้จังให้วันสันติยังกระทายเหมือนอ๋อหรือคอมไงหรือช่องหรือไอ้ส่งกระมนไงได้ยังเตรียมอย่างโกนแต่เป็นได้ยังเป็นจำแผนการผู้สานเตยเนาะจากคงทัวร์บางเคลียร์เป็นได้เคลียร์มันจะกำลังเป็นโกนแต่คงเตยยังหาวนะจากคงหาวจะลองไงเตรียมสำหรับหาวนั่นจึงตกอยู่ครบไงหรือมองเตยจะลองจากดังนั้นตอนนี้จากในกรุ๊ปเนี่ยตระหนักได้จากการใช้ดูแลจากการวางสายได้ถึงคำทำมาหมดออกที่หนึ่งยศให้หนึ่งใจออกใบใช้กระดูกใจจะเริ่มในสำหรับหัวหน้าได้ยังกระทำอ้อสำหรับสุขภาพของเจอเนาะจากดังนั้นสมองคนส่งจะดีบ๊ายบาย